시골살 미끼입니다. 하늘빵님, 루루띠님 안녕하세요. 이렇게 이쁜 하는 말씀 감사합니다. 그리고 이쁠 수밖에요. 이거 영국의 유명한 분이 100두밖에 안 한다고 해서 바로 샀지요. 안녕하세요. 하루 용돈이요? 10두밖에 안 해요. 완전 적어요. 어머니 아버지 묘아인. 안 사고요? 그러면 비치분으로 어느 정도 되세요? 5만원은 좀 들어갔어도 5천원은 못 들어갔네요. 그럼 1,000원은 뭐죠? 1,000만원의 줄임말인가요? 안녕하세요. 안녕하세요. 안녕. 내가 오늘 외국 역산 시험 보는데 너무 싫어서 어쩌냐? 부자예요, 지원이도. 전재산 9,999쪽밖에 안 돼요. 저희가 좀 부자이긴 한데 이제 지원해도 같아요. 1,000원이 뭐예요? 저희 1학과가입니다. 미키 아저씨 지금 프랑스로 가셔야 됩니다.